집을 만들었다. 얘 이제 하악도 안 한다? 응. 막 때려. 뭘 때려? 내 핸드폰 때려. 하찮은 공격. 왜 이러셨어요? 왜 이러셨어요? 너 진짜 이쁘게 생겼어. 얘 완전 진짜 적응이 1일도 안 걸려. 내가? 하루도 안 걸려, 적응이. 똥만 우차. 오차. 야, 무슨 집이 궁궐이다. 집이 궁궐이다. 외롭겠다, 야, 아주 그냥. 뛰어다닐 수가 있겠다. 이제. 응. 이제 막 걸어댕겨. 지금 집을 아주 조심스럽게 탐내. 허전하다 갑자기 집이. 응. 지금 아주 조심스러워. 일로 와. 신기해. 앞이 잘 안 보이잖아 지금. 그치? 그러니까. 일로 와. 더우는 거 아니야? 아, 너무 멀다, 애기가 이제는. 왜 그래? 일로 와. 설마 안 마시네? 일단 두자. 아가야, 냄새 맡아 냄새. 먹어봐. 얘 약간 아이돌이야. 카메라 따라다녀. 먹어봐. 안 먹는데? 너 장난? 아니 얘 먹고 싶은데 못 먹는 거 아니야? 자.
먹을 줄 몰라. 어, 이거 떨어뜨렸다. 입은 왜 벌리고 있어? 입을 벌리고 난 입안에 있는 줄 알고. 맛대가리 없나? 자, 먹고 싶으면 먹어. 아니래 취향이. 일단 너도. 귀여워. 진짜 예쁘게 생겼다. 귀여운 녀석. 간식 내 또 안아줘. Judges school. We got to send our judges to school to see the difficulty of some of these dunks that these young men are doing out taking off. If Bronny's out of his seat,